하우스. 오늘의 찌루기네입니다. 밥을 먹고 있는데 제 물컵에 아빠 축복이가 앉아서 샤워를 하고 있어요. 이런 둘째 행복이도 아빠의 모습을 보고 하고 싶었는지 물통에서 내려왔어요. 그러더니 아빠 축복이 쫄았는지 제 어깨로 도망갔어요. 너 자식이 무섭냐? 둘째 행복이는 샤워보다는 목이 말랐는지 야무지게 물만 마시네요. 아빠 축복이는 아직도 쫄아 있어요? 오늘도 유별난 찌루기네였습니다. 감사합니다. 땡큐.